హాయ్ ఫ్రెండ్స్, నేను ఎస్విఎస్ వాల్గా వీడియోస్. హాయ్ ఫ్రెండ్స్, ఈరోజు ఇండియన్ బైక్ డ్రైవింగ్ 3D గేమ్ గురించి అయితే చెప్తాను ఫ్రెండ్స్. అలాగే వీడియోలోకి వెళ్ళే ముందు మన ఛానల్ లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్ మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. అలాగే ఐకాన్లో ఇది గంట సింబల్ అయితే ఉంటుంది ఫ్రెండ్స్, దాన్ని కూడా ఆల్రెడీ అయితే సెట్ చేయండి ఫ్రెండ్స్. ఎందుకంటే ఫ్రెండ్స్ ఈరోజు న్యూ అప్డేట్ అయితే వచ్చింది ఫ్రెండ్స్. అప్డేట్ ఇయటాన్ని ఎదురు చూస్తున్నారా? అయితే వీడియో అయితే ఫుల్గా వాచ్ చేయండి ఫ్రెండ్స్. అలాగే ఈరోజు మన ఛానల్కి కొత్తగా వచ్చిన ఆడియన్స్ ఎవరన్నా ఉంటే థంబ్నెయిల్ క్లిక్ చేసి వీడియో అయితే ఫుల్గా వాచ్ చేయండి. అలాగే ఒక లైక్ చేయండి. వీడియోలోకి అయితే వెళ్ళిపోదాం ఫ్రెండ్స్. ఈరోజు మనకు వచ్చిన న్యూ గ్యాజెట్ అయితే ఫ్రెండ్స్ పోలీస్ కార్ 100 అని డైల్ చేస్తే ఫ్రెండ్స్ మనకి వెంటనే పోలీస్ కార్ అయితే యాక్టివేట్ అవుతుంది ఫ్రెండ్స్. ఎందుకంటే కార్ కూడా చాలా మోడల్గా అయితే ఉంది. కారు మీకు నచ్చిందో లేదో అనేది కామెంట్లో అయితే ప్లీజ్ కామెంట్ చేయండి ఫ్రెండ్స్. ఎందుకంటే పోలీస్ కార్ అయితే చాలా బాగుంది ఫ్రెండ్స్, నాకైతే నచ్చింది. నేను కూడా ఆ కార్ని అయితే చాలా బాగుంది కారు కూడా. వీడియో అయితే ఫుల్గా వాచ్ చేయండి ఫ్రెండ్స్, ఎక్కడ కూడా స్కిప్ చేయొద్దు. ఎందుకంటే ఈ వీడియోలో అయితే చాలా గ్యాజెట్స్ అయితే ఉన్నాయి, మీకు కోడ్స్ కూడా చెప్తా ఫ్రెండ్స్. వీడియో అయితే ఫుల్గా వాచ్ చేయండి ఫ్రెండ్స్.